가방이 없으니까 그냥 들고 가는 거야. 내가 막 전화하려던 참이었어. 네. I'm about to call you. I'm about to call you. Call you 하면 되겠고. 다음, 나 막 떠나려던 참이었어. I'm about to leave. I'm about to leave. 오케이. 쇼가 막 시작하려던 참이었어. The show is about to start. The show is about to start. 오케이. 비행기가 막 이륙하려던 참이었어. 그렇죠. The plane is about to take off. 뭐라고요? It's about to take off. The plane is about to take off. 계속해서 그가 막 출석을 부르려는 참이었어. He's about to call the roll. He's about to call the roll. 뭐라고요? He's about to call the roll. He's about to call the roll. 폭발하자. Blow up. Blow up. 어느 패턴이 들어있었죠? I'm about to blow up. 오케이. 그 다음에 전화하다. Call이고요. 네. 그 다음에 떠나다. Leave. I'm about to leave. 있었고요. 그 다음에 show는 show죠. Show. The show is about to start. 있었죠. 어디 있었더라? The show is about to start. 있었죠. 그 다음에 이륙하다는 뭐였죠? Take off. Take off. 어디 들어있었죠? The plane is about to take off. 여기 들어있었죠. 그 다음에 출석 부르다는 뭐였죠? Call the roll. Call the roll. 어디 들어있었죠? He's about to call the roll. 그는 막 출석을 부르던 참이었어. He's about to call the roll. 여기 들어있었죠. 오케이, 그 다음에 계속해서 오케이, 그래서 준비부터 My teacher is very kind. 맞나요? 박 교수님 그런가요? 아니요. 저희가 괜찮아요. 아, 알겠습니다. 오케이, 계속해서 many 뒤에는 셀 수 있는 거에 복수니까 many stars가 와야 되겠죠. 많은 별들이 있습니다. Many stars are 어디에? In the sky. Many stars are in the sky. 오케이, 그 다음에 오케이, 그녀는 생각합니다. She thinks. 그녀의 남자친구가 귀엽다고. Her boyfriend is cute. 그러나 다른 사람들은 그렇게 생각하지 않습니다. When other people don't think so. 그렇습니까? Cute. 오케이, 계속해서. 모르겠다. 러드? 그렇죠. You are hurt, Joe. You are hurt. 오케이. 그럼 pumps의 뜻은 뭐예요? pump질을 한다. blood는? pee. 그렇죠. around your body는? 너의 몸, 온몸으로 이렇게 하면 되겠죠. 그러니까. 오케이. 그래서 너의 심장이 pump질을 합니다. Your heart pumps. 무엇을? blood. 어디에? around your body. 너의 심장이 너의 피를 온몸을 돌도록 펌프질을 해준다 라는 뜻이죠. Your heart pumps blood around your body. 아, 이제 알겠습니까? 오케이, 블러드가 뭐라고? 피, 그렇죠. 피를 돌게 해주는 건 뭐? heart, 심장이죠. 오케이, 그 다음에 계속해서 네. Like 그렇죠. A donut looks like a circle. 오케이. 그래서 도넛은 look like 하면 뭐뭐처럼 보이다는 뜻이니까 도넛은 동그라미처럼 보인다는 뜻이죠. 도넛은 동그라미처럼 보입니다. Looks like a circle. 오케이. 그 다음 계속해서
can run fast. Okay. 그녀는 빠르게 뛸 수 있다. She can run fast. Fast는 어떤도 되고 어찌도 됩니다. 어떤 빠른 어찌 빠르게. Okay. 그 다음에 계속해서 그렇죠. 그럼 dolphin이 뭐예요? 돌고래. 그렇죠. 돌고래는 매우 똑똑한 동물입니다. A dolphin is a very smart animal. 오케이. 그 다음에 계속해서 텍스트 네모. 네모가 뭐냐? 네모가 뭐냐? 나 시키지 마라 이런 표정이 나서 시켜봤어. 그래서 모두의 빈칸에 들어갈 만한 rectangle. rectangle 직사각형을 rectangle이라고 합니다. 나의 교과서는 직사각형이에요. My textbook is rectangle. 맞습니까? Okay, angle 하면 각이란 뜻이고요. rectangle 하면 사란 뜻을 갖고 있어요. rectangle 그래서 사각형이다. 직사각형이다. rectangle. 오케이. 그 다음에 계속해서 잘 모르겠다. 다이아몬드 이어링. 다이아몬드 이어링 다 뭐예요? 그렇죠. 허즈번드는 남편 됐습니까? 그녀의 남편이 그녀에게 다이아몬드 귀걸이를 그녀의 생일 선물로써 줬단 얘기죠. 똑같이 her husband gave her diamond earrings. Gave her diamond earrings for her birthday. For her birthday. 이거 줄 수도 있겠지 뭐. 그런 걸 왜 합니까? 됐습니까? 오케이. 누가 할 바에 딴 거 하지. 됐습니까? 어? 아 그래요? 아니, 먹지도 못하고 그냥 문제 돌려서 오케이 그다음 잘했다는 표현이죠. 잘했다 굿자 오케이 그다음 계속해서 지인이 더 쉐입 트라이앵글 쉐입의 뜻은 뭐예요? 그렇죠. 모양이죠. 피라미드는 삼각형의 모양이다. Pyramid is the shape of triangle. 그러니까, try 하면은 3이란 뜻이에요. 3. try, T-R-I. angle은 뭐라고 했죠? angle. 각. 삼각. 각. 됐습니다. 오케이. 그 다음 계속해서. Oval. Okay. 달걀은 타원형의 아주 훌륭한 예가 됩니다는 얘기죠. 달걀은 타원 형태의 아주 훌륭한 예입니다. Is a good example of an oval. Okay. 그래서 64. Chess. Okay. 그러면 there are 64 squares. 뭐예요? 64개의 정사각형이 있다. 어디에? 체스판 위에는 됐습니까? Okay. 체스판에는 64개의 정사각형이 있습니다. There are 64 squares on a chessboard. There are 64 squares. There are 64 squares. 어디에? On a chessboard. 64 squares on a chessboard. Okay, 그 다음에 계속해서. The snake is a slow animal. Okay, 눈 동물 아니죠. Slow. Okay, 달팽이는 느린 동물입니다. The snail is a slow animal. Okay, 그 다음에. 그렇죠. 난 아파. 난 기분이 좋지 않다. I'm sick. I feel bad. 오케이, 나눴고요. 그 다음에 계속해서
다 같이 읽어보겠습니다. Do you take notes in class? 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 If you take notes, if you take notes, you will be able to remember the lesson a lot better. You will be able to remember the lesson a lot better. You will be able to remember the lesson a lot better. You will be able to remember the lesson a lot better. But if your teacher is a fast speaker, how can you catch everything? Write down just the important words. Use the short forms of words. Use the short forms of words. For example, use SB for somebody. SDH for something. H for something. And lang for language. This way you can take notes quickly. Do you take notes in class? Do you take notes in class? If you take notes, you will be able to remember the lesson. You will be able to remember the lesson a lot better. But if your teacher is a fast speaker, how can you catch everything? Write down just the important words. Use the short forms of words. For example, use SB for somebody. STH for something. And lang for language. This way, you can take notes quickly. 자, 오케이. 그래서 자세히 살펴봐야 될 것들. 일단 단어들 기억하고 있는지 한번 조금 되겠죠. 뭐 이런 것들 살펴봤죠? 오케이, 그래서 take notes 필기하다, 그렇죠? 그다음 in class 수업 중에 수업 시간에 will be able to 할 수 있을 것이다, 그렇죠? will 하고 can의 뜻을 동시에 하고 싶을 때는 will can을 못 씁니다. 조동사는 한 번만 써야 되거든요. 그래서 will be able to라고 해야 돼요. will be able to 할 수 있게 될 것이답니다. 그 다음 remember. 기억하다. 반대말은 그렇죠. forget. 그 다음 a lot better. 모두 a lot better. 더 많이. 훨씬 더 잘입니다. 훨씬 더 잘. a lot better. 훨씬 더 잘. a lot. 훨씬이라는 뜻이 있어요. a lot better. 더 잘. 훨씬 더 잘. 훨씬 더 좋게. a lot better. 그 다음 write down 써두다 됐습니까? 필기해두다 써두다 write down 적어두다 write down 그 다음 important 중요한 form 형태 모습 모양 그 다음 for example 예를 들어 language 언어 단어는 word고요. This way. 이런 식으로. 이런 방법으로. This way. Quickly. 빨리. 빠르게.
빨리 같은 얘기죠. 그렇습니까? 자, 그럼 자세하게 살펴볼 내용들. Do you take notes in class? If you take notes, you will be able to remember the lesson a lot better. But if your teacher is a fast speaker, how can you catch everything? Write down just the important words. Okay, 여기는 어떻게 읽어야 되는지 좀 얘기해주세요. THE를 어떻게 읽어야 되는지. Use the short forms of words. For example, use SP for somebody, SDH for something, and lang for language. This way, you can take notes quickly. 뭐 별로 수업할 만한 거 없네. 뭐 내용은 좀 문장이 길긴 하지만 어려운 내용은 없어. 오케이. 그 다음에 뭐 여기에 이렇게 빨간색으로 되어 있는 거. 그럼 quickly 여기에 quick을 왜 못 쓰는지 좀 얘기해주세요. quick은 왜 안 되나? 왜 quickly 써야 되는가? 맞습니까? 자, 그래서 여기에 지금 하늘색 형광펜 칠한 것들의 공통점은 그렇죠. 명령문이죠. 뭐뭐 해라, 뭐뭐 해라, 뭐뭐 해라라고 얘기하는 명령문이라는 거고. 그다음에 여기에 the는 the라고 발음할 때도 있고 the라고 발음할 때도 있죠. 얘는 어떻게 발음해야 돼요? V라고 발음해야 됩니까? 왜 그렇죠? 그렇죠. 얘 뒤에 뭐가 오면? Mom. 자, 글자로 생각하는 것보다는 됐습니까? 그래서 어떤 소리냐? 아, 에, 이, 오, 우. 얘들만 모음이에요. 하나 더 빠졌네요. 에, 아, 에, 이, 오, 우, 에. 얘들은 영어의 모음입니다. 우리말 모음 빠진 건 뭐가 있냐? 우리말에 으가 있죠. 하지만 영어에는 으 소리는 존재하지 않습니다. 그렇습니까? 없어도 으예요. 예를 들어서 얘 한번 읽어볼까요? gram이라고 gram. 그렇죠? 그러면 g가 무슨 소리 됩니까? 그 소리를 내죠. 그렇죠? 그럼 g가 그 소리를 내는데 한글로 그를 쓰면 이렇게 되지만 영어에서는 이걸 쓰지 않아요. 으는 없는 소리입니다. 으는 없는 소리고요. 그 다음에 이런 소리들 있죠. 그렇죠. 그 다음에 또 뭐 이런 것들 있죠. 이런 것도 다 영어에서는 모음이 아니에요. 됐습니까? 그렇다면 이건 어떻게 읽어야 될까? 오케이. 얘야 무슨 소리 나고 있어요? 어, 그래, 나고 있죠. 그럼, 어는 다음이야, 모음이야. 그럼 얘는 뭐라고 읽어야 될까? The umbrella 라고 읽어야죠. 그쵸? 근데, 얘는 뭐죠? unit. 그쵸? 한 과를 unit이라 하죠, unit. 그쵸? 그럼 얘는 뭐라고 읽어야 될까요? The unit 라고 읽어야죠. 이거 발음이 뭐예요? U죠, U. 그렇죠? 얘는 뭐가 아니다. 영어의 모음이 아니란 말이죠. 맞습니까? 오케이. 뭐 이것도 마찬가지입니다. 뭐 예. 어를 안 썼구나. 미안합니다. 예. 맞습니까? 오케이. 이렇게 있는데요. 여기다가 어를 쓰고 싶어. 이 앞에다가 어를 쓰고 싶어. 그러면 on unit이야. 어 unit이야. 어 unit이죠. 어 unit. 그렇죠? 그러면 an umbrella야, an umbrella야, an umbrella. 알겠습니까? 글자 보고 따지면 안 됩니다. 글자 보고 따지면 안 돼요. 창문이 영어로 뭐죠? 그렇죠, window죠. 그럼 창문 하나는 a window야, an window야. 그렇죠, a window죠. 위 소리는 여기 있네요. 위 소리는 영어에서는 모음이 아닙니다. window라고 해야 됩니다. 오케이. 그래서 영어에서 무엇이 자음이고 무엇이 모음이고 우리말과 뭐가 다른지에 대한 얘기를 간단하게 해드렸고요. 오케이. 그래서 write down the important words야. write down the, write down just the important words야. write down just the important words. 할 때 여기 I가 E 영어 발음 기호로 쓰면 이렇게 되겠습니다. 뭐 important를 다 발음 기호로 쓰면 이렇게 되겠죠.
뭐 이런 식으로 쓰죠. Important. C를 거꾸로 쓴 것처럼 생긴 이건 O 소리입니다. O 소리. O 소리. 그 다음에 E를 거꾸로 쓴 것처럼 생긴 이거는 어 소리입니다. Important. 됐습니다. 뭐, 발음 기호까지 여러분들 알 필요는 없겠죠? 오케이. 뭐, 알파벳, 뭐, 스펠링이 있기도 있는 분들 있어요. 오케이. 그 다음에 계속해서 quickly, quick 두 개 했는데요. 일단 무슨 C인지부터 할까요? quickly는 무슨 뜻이고? 그렇죠. 빨리. 무슨 씨예요? 그렇죠. 어찌 씨죠. 어찌 씨. 퀵은 뜻이 뭐고? 그러면 퀵 서비스 이런 말 있죠. 그렇죠. 퀵 서비스 뜻이 뭐예요? 그렇죠. 빠른 빠르게 서비스입니까? 저 빠르게가 아니죠. 퀵의 뜻은. 퀵의 뜻은 뭐예요? 빠른이죠. 그럼 무슨 씨예요? 어떤 씨죠? 그러면 You can take notes quickly. You can take notes quick. 둘 중에 당연히 you can take notes quickly 해야 될 것 같은데 왜 quick은 안 되고 quickly 해야 되죠? You can take 일단 you can take notes의 뜻이 뭐예요? 너는 필기할 수 있다. 그럼 빠른이야, 빠르게야. 그렇죠, 빠르게 필기할 수 있다죠. 그러니까 여기는 무슨 시호짜리다. 어찌 필기할 수 있다? 빠르게 필기할 수 있다. 빨리 필기할 수가 있다. 그러니까. 오케이. 그래서 끊어읽기 간단하게 살펴보도록 하겠습니다. 끊어읽기의 규칙은 다시 한번 말씀드리지만 영어에게 몇 가지 질문, 어떤 문장에게 몇 가지 질문을 한다? 여섯 가지 질문. 그 질문은 뭐가 있습니까? 언제, 어디서, 누가, 무엇을, 어떻게, 왜. 순서는 상관없지만 언제, 어디서, 누가, 무엇을, 어떻게, 왜. 이렇게 순서로 익혀두는 게 좋죠. 그 다음에 저 뭐 어떤 질문을 하는 게 그게 목표고요. 그 다음에 제일 먼저 찾는 것은 누가 뭐 한다를 찾죠. 주어와 동사라고 하는 부분이죠. 그 다음에 세 번째 뭐 합니까? 우리말과 달리 꾸미는 말이 길어져서 뒤로 가는 거. 이거 찾는 거죠. 이거 어떤 시 뒤로 가 있는 거 찾기. 오케이. 그러면 Do you take notes in class?는 어떻게 자르면 될까? Do you take notes? 하면 되겠네요. Do you take notes? 뭐 여기서 잘라도 되겠지만 뭐 자를 굳이 왜 take notes가 take notes의 뜻이 뭐예요? 필기하다라는 하다시 동어리니까 do you take notes? 그다음에 in class는 어떤 질문에 대한 대답? 그렇죠. 언제라는 질문에 대한 대답이죠. do you take notes 하니 언제 in class 때. 그다음에 if you take notes 한다면 맞죠? If you take notes 한다면 만약 네가 take notes를 한다면 누가 you가 뭐 한다 will be able to remember 한다. You will be able to remember. 그다음 무엇을 이란 질문에 대한 대답이 보이죠? 무엇을 the lesson을. 그다음에 어떻게 이란 질문에 대한 대답이죠? 어떻게 a lot better 하게 됐습니까? 어떻게 a lot better 하게. If you take notes 한다면 you will be able to remember 할 거야. 뭘요? The lesson을. 어떻게요? A lot better 하게요. But 뭐 접속사니까 이게 뭐 끊든 말든 별 상관 없고요. But 누가 어떻다면 if your teacher is a faster speaker라면 how 어떻게 누가 뭐 할까? Can you catch 할까? 무엇을 everything. 됐습니다. 어떻게, 그러니까 방법 묻는 거죠, 이거. How가 들어갔으니까. 어떻게 캐치할 수 있겠니? How can you catch? 무엇을? Everything을. But if your teacher is a fast speaker라면, your teacher가 fast speaker라는 이런 조건이라면, how? 방법 묻는 거죠. 어떻게 can you catch할 수 있겠니? 무엇을? Everything을. 그 다음 명령문이니까, 뭐 해라? write down 해라. write down 해두어라. 적어두어라. 적어둬! 그러면 여러분들 묻겠죠? 뭘요? 그렇죠. 무엇을 적어두래요? just the important words만을. 그렇습니까? write down 해라. 뭘 write down 할까요? just the important words만. 그 다음에 뭐 해라? use 해라. 사용하라! 뭘 사용할 거예요? 여러분 묻겠죠? 뭘 사용할까? The short forms of words.
됐습니다. 뭐의 뭐를 사용해라. Words의 short forms를 사용해라. 됐습니다. 단어의 짧은 형태를 사용해라. Words의 short forms를 사용해라. Use the short forms of words. 오케이. 잘 못 알아듣겠죠? 그렇죠. 짧은 형태를 써라. 짧은 형태가 뭔데요? 저 여러분 잘 하잖아요. 그렇죠? 잘 하잖아. 이런 거. 그렇죠? 이런 것도 잘 하죠. 그렇잖아. 몰라요? 뭐 이런 거 하지 하기도 하고. 아, 이건 몰라요? 그렇죠. 뭐 이런 것도 하죠. 안 합니까? 할 것도 같고. 잘 안 해. 됐습니다. 역시. 됐습니까? 존멋, 뭐 이런 거 잘 하잖아. 됐습니까? 지랄, 뭐 이런 거 잘 하잖아. 감사. 예, 예. 알겠습니다. 어? 아니. 왜 존멋? 맛있잖아. 그게 아니라. 요거 아닌데요. 그 여기야 그 뜻이 아니라 뒤에서 누군가가 나는 존재라는 말을 들었기 때문에. 아 그렇습니까? 오케이. 네가 생각하는 거하고 제가 생각하는 거 다른 거 같은데. 아니요. 똑같은 단어입니까? 오케이. 그래서 그런 것들을 저 그걸 얘기한 건 short forms of words는. 그다음에 for example, for example은 어떨 때 쓰는 거예요? 그렇죠. 근데 좀 더 구체적인 설명을 위해서 이해하기 쉽게 설명해 주겠다는 얘기인 거죠. 그 다음에 뭐 해라? 무엇을? SB. 뭐 대신에? For somebody 대신에. 그 다음에 여기에 요것만 뗀 거죠. 그렇죠. Somebody에서 S와 body의 B를 떼서 SB라고 somebody 대신에 somebody 필기할 때 somebody 쓸 일 있으면 somebody 쓰고 있으면 힘들잖아. SB만 쓰란 말이지. 필기할 때. 됐습니까? 그 다음에 STH를 써라. 뭐 대신에 for something 대신에. 그렇죠. 여기에 STH 있죠. 됐습니까? 뭐 이런 거 쓰란 말이죠. 됐습니까? 왜? 마차. 아니야? 됐습니까? 그 다음에 에 그리고 여기는 use가 계속 생략되고 있습니다. 여기는 use가 계속 생략되고 있어요. use해라 뭘 use해라 somebody sb를 사용해라 뭐 대신에 somebody use해라 무엇을 sth를 써라 for something 대신에 그리고 use해라 무엇을 lang을 뭐 대신에 language 우리가 앞으로 시험 이렇게 해도 될까요? 되겠습니까? 아니요. 오케이. 그래서 어떻게 어떻게에 대한 대답이 어떻게 this way 이렇게 하면 이런 식으로 어떻게요? 이런 식으로 이런 식으로 어떤 식으로 해석 말고 to use SB for somebody, use STH for something, use lang for language 하는 식으로 you can take notes. 너는 뭐 할 수 있다? 필기할 수 있다. 어찌? 빠르게. 그래서 this way에 해당되는 걸 두 개 구분을 했죠. 그쵸? 말하는 내용을 모두 적으란 말이에요. 말하는 내용을 모두 적으면 퀵클리하게 take notes 할 수 있겠어요? 중요한 단어만 적으면 퀵클리하게 take notes 할 수 있겠어요? 네. 이 내용이 그리고 책에도 나오나요? 네. 어디 나오는데? 중요한 단어들만 적으라는 얘기가 어디 나오는데? Just the important words 나오고. 그러니까 여기에 있는 이런 문제를 풀 때 학생들이 많이 하는 실수 있습니다. 많이 하는 실수가 뭐냐면 필기 빨리 하고 싶다고 그럼 이러면 되지 하면서 막 답을 모르는데요. 자기 머릿속에 있는 걸 막 골라요. 여기 나온 내용을 보고 골라야 됩니다. 그렇게 풀이해서 틀리는 학생들 보고 내가 이렇게 얘기합니다. 얘야 뭐 가지고 풀지 마라. 내 피셜대로 풀지 말고 글을 읽고 좀 풀어야 됩니다. 자기 머릿속에 있는 사실 글에 나온 사실 말고요. 됐습니까? 그 다음에 수업 내용을 표로 요약하는 방법을 쓰랍니까? 아니요. 이렇게 하면 빨리 할 수 있을까 없을까? 이렇게 빨리 하면 뭐 하다가 아 뭐 이렇게 하고 막 이렇게 하면 되지. 그렇죠. 표로 막 정리하면 되잖아. 그치? 난 많이 했는데 학교 갈 때? 원하나요?
빨리 할수 있자. 이것도 맞는 방법이죠. 그쵸? 되게 빨리 할수 있는 방법이죠. 아닙니까? 빨리 할수 있는데, 막 표로 막 할, 빨리. 그렇죠. 나의 내 피셜인 거예요. 알겠습니까? 이런 짓 하면 안 된다는 거예요. 알겠습니까? 오케이. 그 다음에 내용을 순서대로 적으면 빨리 할수 있잖아. 그치? 내용을 순서대로 적으면 되잖아. 왜? 그쵸. 내 피셜이죠. 그 다음에 단어를 짧게 만들어서 쓰랍니까? 네. 빨리 할 수 있겠죠. 그리고 내용에도 나오나요? 네. 어디 나오는데? 여기 for example use SB for somebody SDH for something and lang for lang 할 필요 뭐 있어? 이거만 읽으면 되지. Use the short forms of the words 하라고 했잖아. 아, 있어요? 이렇게 긴 부분을 읽고 짧은 부분을 읽으면 될 거야. 됐습니까? 단어를 짧게 만들어 적으면 되죠. 그래서 2번과 5번이죠. 오케이. 그러면 이제 끝내겠네요. 오케이. 그래서 재민아 뭐라고 쓸까? Do you take notes in class? 네. 응? Can you take notes? Yeah? Do you take notes? Yeah? Yeah. 여기 전화 모양 누르는데 이렇게 쓸까 그러면? 내가 그 띄었다 그 끊어 이렇게 대로 할까? 아, 나 이렇게 하고 싶어. 이제 우리말스럽게 쓰자. 안 됩니다. 안 됩니다. 안 됩니까? 아직 안 돼요? 왜요? 전화 모양이 학자 모양이에요? 언니 전화 모양이 어떤 모양이에요? 됐습니까? 그 다음에 계속해서 아까 지민이가 했나? 어, 그러면 뭐라고 할까 이제? If you take notes, you will be able to learn a lot better. 뭐라고 쓸까? 만약에 너랑 할머니 TV 만약에 너를 좀 해봐. 필기하면 기억할 수 있을 것입니다. 그 수업에서. 뭐 뭐라고 그뭐 그래서 더뭐더낫뭐 이렇게 쓸까 이렇게 할까요? 나 너는 필기하면 기억할 수 있을 것이다. 그 수업에서도 훨씬 더 낫. Okay. If you take notes 한다면, if you take notes 한다면, 그 다음에 이거 쓸까 말까? 쓰지 말까? 알았어, 안 쓸게. 써도 되고 안 써도 되는데 뭐 쓸까? 그럼 여기 이렇게 놔둘까? 그렇죠. 이거 더 레슨 어떤 질문에 대한 대답을 한 거야? 언제입니까? 무엇입니까? 그렇죠. 무엇에 대한 대답이니까 이게 어울려요? 그럼 어떻게 고칠까? 그렇죠. 무엇을? 그 수업을. 그 다음에 뭐? 그렇죠. 훨씬 더 잘. A lot better. 됐습니까? 오케이. 그래서 만약 네가 필기를 한다면 take notes.
너는 기억할 수 있을 거야. Able to remember. 무엇을? The lesson을 어떻게? A lot better. 만약 네가 필기를 한다면? If you take notes. 만약 네가 필기를 한다면? If you take notes. 너는 기억할 수 있을 거야. You will be able to remember. 무엇을? The lesson. 어떻게? A lot better. A lot better. 오케이. 만약 네가 필기를 한다면, if you take notes, 넌 기억할 수 있을 거야. Able to remember. 이 부분은 좀 길지만 끊어서 생각하면 됩니다. 미래에 할 수 있을 것이다니까 will be able to 기억하다라는 하다시면 되겠죠. 무엇을? The lesson. 어떻게? A lot better. 오케이. 그다음 계속해서 지인아, 뭐라고 쓸까? If you 뭐니? 그러나. 이거 막막 얘기해, 괜찮아. How can you catch everything? 이렇게 쓸까요? Okay, 여기에 지금 if의 의미가 없고 if의 의미를 생각하기가 좀 어렵고 그 다음에 speaker라는 단어를 떠올리기가 좀 힘들죠. 이렇게 해석하면 물론 이런 뜻은 맞습니다. 선생님 빠르게 말하면 어떻게 모든 걸 다 캐치할 수 있겠냐 이런 얘기 하고 있잖아요. 그렇죠? 근데 우리는 지금 쓰기를 해야 되니까 이 속에 speaker라는 의미와 if의 의미가 들어가게 하려면 나 같으면 이렇게 하면 될 것 같아. 그 정도가 어떨까요? But if your teacher is a fast speaker. But if your teacher is a fast speaker. 말하는 사람? Speaker. 빠르게 말하는 사람? Fast speaker. Speaker가 말하는 사람. 그러면 뭐뭐 하다에 이하 붙이면 뭐뭐 하는 사람이잖아. 그쵸? 운전하다? Drive. 운전하는 사람? Driver. 그니까? 사용하다? Use. 사용자? User. 됐습니까? 그러니까 스피커 이렇게 하면 되겠죠. 그 다음에 How can you catch? 자, catch 이거 understand 쓸 것 같은데. 그 다음에 여기에 이렇게 해놓으면 you를 안 쓸 것 같아. 그렇죠? 그렇죠. 그래서 어떻게 너는 catch할 수 있겠니? 이렇게 하면 어떨까요? 됐습니까? How can you catch? 어떻게 하면 따라잡을 수 있겠니? 필기를 할 수 있겠니? 이 말도 이 생각 같아서 원래 모든 것을. 됐습니까? 그러나 만약 너의 선생님이 빠르게 말하는 사람이라면 But if your teacher is a fast speaker. 뭐라고요? But if your teacher is a fast speaker. 어떻게 네가 따라잡을 수 있겠어? How can you catch everything? 됐습니까? 오케이. 그 다음에 그래서 지민아 뭐라고 쓸까? Write down just the important words. 이렇게 쓸까요? 동의? 동의하십니까? 예, 이렇게 합시다. 적어라. 오케이. 얘는 누구를 떠올리라고 쓴 걸까요? Just. 됐습니까? 그냥 중요한 단어들만 적어주세요. Write down just the important words. 뭐라고요? Write down just the important words. 됐습니까? 적어두어라.
그 다음에 그리고 티나 use the short forms of words 뭐라고 쓸까? 이렇게 하면 되겠죠? 그렇죠? 뭐 이게 뭐라고? The short forms of the words. Of words. Use the short forms of words. Use the short forms of words. Use the short forms of words. 됐습니까? Use the short forms of the words. Use the short forms of words. Short forms of words. 오케이, 그 다음 그리고서 지민아 뭐라고 쓸까? 또 해, 뭐 어때? 빨리 맞아. 시간만 잘 간다. 예를 들어 사용해라, 응용해라. 뭐를? SB를 뭐 대신에? Somebody 네, 대신에 한 말은 없어. 프로가 그걸 하고 있는 거야. For somebody. 됐습니까? Use SP for somebody. 그 다음에 또 뭐? 아이고, 안 보이네. 그쵸? 뭐 대신에? Something 대신에. 그 다음에 뭐를? 그쵸? 됐습니까? 오케이. 예를 들어, for example, use some SB for somebody. SB for somebody. STH for something. STH for something. Lang for language. Lang for, 아, 미안. And lang for language. 그리고 우리가 빼놨네요. 그럼, this way. 이런 식으로. You can take notes. 너는 필기 할 수 있다. 어떻게? 오케이, 여기까지. 오케이, 다들 하시네요. 안녕히 가세요. 예. 아, 내일도, 예, 말하기죠. 말하기 연습을 해보세요.